วัสดีค่ะพ่อแม่พี่น้อง พ้อกับปูพาเพลินกับเมนูแซ่บๆ อาหารอีสานเฮาอีกเช่นเคยค่ะ วันนี้เมนูอุไข่มดแดงพี่น้อง ใส่น้ำน้อยๆ เอาเจาะเอาเจาะแซ่บๆ ค่ะ Oh my god! ส่วนประกอบพี่น้องมาเบิ่งนะคะ อุไข่มดแดงนะคะ ก็จะมีไข่มดแดงค่ะ ตัวนี้ ซื้อมาได้เนี่ย ลุงดาบ่ไปแย่ให้อยู่นะคะ 100 บาทได้เนี่ย สองหมกนะคะ สองหมก โอ้ย คือแพง ซื้อเขากินแพงๆ กว่านี้นะคะ 100 บาทนะคะ สองหมก อันมันแย่ยาก มันหายากนะคะ กว่าสิได้กิน มดกัดเต็มตัวเนาะ แล้วก็ใส่หอม ใส่ผักอีตู่ค่ะ เครื่องก็จะมีตะไคร้ค่ะ หอมแดง กระเทียม พริก ตำใส่กัน เครื่องปรุงนะคะ ผงนัว รสดีจักหน่อย น้ำปลาร้าค่ะ ใส่แซ่บๆ นะคะ แล้วก็เกลือนะคะ เกลือ เอ้า ตำเครื่องกันค่ะ ตำเครื่องเพื่อที่จะอุนะคะ ไข่มดแดง ใส่พริกค่ะ เมื่อกี้ใส่ตะไคร้ก็ลืมบอก ตำกระเทียมกับหอมแดงค่ะ อันนี้สิหั่นลงนะคะ เป็นหัวหัว ละเอียดแล้วเนาะพี่น้องเนาะ อย่าลืมเตรียมน้ำสะอาดนะคะ ใส่สักหน่อย หม้อ มาเลย ไข่มดแดงพี่น้องเทลงเลย บ่ต้องไปตั้งไฟโดนนะคะ แต่ว่าให้น้ำเดือดก่อนเด้อล่ะ บ่แม่นบ่ตั้งไฟโดน บ่ให้น้ำเดือด เอาไปตั้งไฟเลย เดี๋ยวก็สุก ผะสิว่า ใส่เครื่องลงไปจ้า ก็จะใส่น้ำสะอาดนะคะลงไป แต่บ่ต้องใส่หลายเด้อ เอาส่ำแต่พอดีนะคะ อีกจักหน่อยเนาะ เอาแต่พอท่วมนิดๆ นะคะ มันสิหลายโพด มันสิบ่แซ่บ ต้องการอุ อุหยังก่อ อุไข่มดแดงนะคะ อุแบบใส่น้ำน้อยๆ นะคะ อ่ะ เดี๋ยวเอาไปตั้งไฟค่ะ ตั้งไฟนะคะ เดี๋ยวเดือดแล้วก็มาปรุงค่ะพี่น้อง นี่ใส่หอมลงไปค่ะ หอมแดงนะคะ ซอย แซ่บเด้อพี่น้อง ใส่หอมแดงซอยแบบนี้นะคะ ใส่เกลือนะคะ ลงไปเล็กน้อย ผงปรุงรสนะคะ รสดีค่ะ เดี๋ยวความแซ่บ ส่วนรสชาตินะคะ รสไข่มดแดงบ่มีนะจ้า ก็เลยใส่รสหมูค่ะ อันผงนัวค่ะ บ่กินก็อย่าใส่เด้อพี่น้องเด้อ ปลาร้านะคะ เติมไปหน่อยจักหน่อย ใส่หลายนะคะ หนึ่งจักหน่อย จักหน่อย ก็เลยเอาซ้อนมาขวาง ฝากประชาสัมพันธ์ด้วยพี่น้องเด้อนะคะ ขับขี่ปลอดภัยมีวินัยใส่ใจกฎจราจรนะคะ ขับรถยนต์คาดเข็มขัดนิรภัย ขับมอเตอร์ไซค์ใส่หมวกกันน็อก ไม่ใช้มือถือขณะขับรถ ขับรถความเร็วตามที่กฎหมายกำหนดนะคะ บ่เกิน 90 กิโลเมตรต่อชั่วโมง ที่สำคัญเมาบ่ขับนะคะ ช่วงนี้แฮงอีสานเฮากับบุญเดือนสี่เนาะ แม่นอยู่บ่ บุญผะเหวด บุญเดือนสี่ มื้อนี้ก็เห็นเขาแห่อยู่นะคะ ก็ระมัดระวังนะคะ ก็จะแห่แล้วก็ลดขนลำโพงลงค่ะ เอาใส่ข้างทางนะคะ จักแม่นหยังดอก เพลงก็งัดทั้งงัดทั้งงัดทั้งงัดอยู่หั้นนะ ฟังมานำทาง บึ้ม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 อยู่นะคะ เพราะว่าขับรถไปบ่ได้นะคะ มันก็เต้นอยู่นำทางเนาะ ก็ระมัดระวังนะคะ ผู้เต้นอยู่นำทาง ทางผ่านถนน ก็รถมาก็อย่าไปเต้นใส่รถนะคะ เพราะฉะนั้นนะคะ คนขับก็ให้ระมัดระวัง คนอยู่ข้างถนนก็ให้ระมัดระวังนะคะ บ่แม่นขับแต่ม่วนแล่นใส่รถนะคะ ด้วยความห่วงใยนะคะ จากสำนักงานตำรวจแห่งชาติ สถานีตำรวจภูธรสว่างวีระวงศ์ ตำรวจภูธรจังหวัดอุบลราชธานีค่ะ ฝากไว้นะคะ ซิมเบิ่งก่อน แซ่บขนาดนี้แหละ บ่ได้ต้มโดนนะคะ เดี๋ยวเอาผักอีตู่กับต้นหอมมาใส่ค่ะ ใส่ผักลงไปนะคะ เพิ่มความหอม ใส่ผักเพราะว่าจะกินผักนะคะ ก็เลยใส่ไปนำเนาะ อยากจะมักผักหน่อยผักหลายเนาะพี่น้องเนาะ ผักอีตู่ใส่หลายก็หอมเลยพี่น้อง อู้ แบบน้ำเอาเจาะเห็นไหม เป็นตาแซ่บให้ยังในไข่มดแดงนะคะ ลองเฮ็ดเบิ่งนะคะเด้อ คนให้เข้ากันแล้วก็เดี๋ยวผักสลบนะคะ จะปิดเลย ผักยุบ บ้านอีสานเอิ้นผักยุบนะคะ ยุบลงนะคะ แต่ภาษากลางเอิ้นผักสลบนะคะ แต่ว่าถ้าคนกวนอยู่แถวๆ นี่ก็อาจจะสลบจังซี้เนาะพี่น้องเนาะ เออ 1669 มาเอาเด้อ อ่ะ เรียบร้อย ปิดค่ะ แล้วพี่น้อง สำหรับเมนูนะคะ แซ่บๆ นะคะ อู้ ไข่มดแดงค่ะ ใส่น้ำเอาเจาะเอาเจาะนะคะ แซ่บอีหลี มาลองเฮ็ดเบิ่งนะคะ ไปลองแหย่ไข่มดแดงหาเบิ่งเด้อพี่น้องเด้อ ห้างอยู่ใกล้ๆ บ้านก็ไปแหย่เบิ่ง เอาหวดไปตรงเอานะคะ อย่าลืมเอาคุไปนำเด้อ ใส่น้ำนะคะ เดี๋ยวมดแดงสิกัด ถ้าบ่เอาคุไปใส่น้ำไปเด้อ ท่านใดที่เข้ามาชมแล้ว อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องอุภาเพลินนะคะ แล้วก็อย่าลืมกดกระดิ่งนะคะ เพื่อบ่พลาดชมคลิปใหม่ๆ เมนูเด็ดๆ เมนูแซ่บๆ นะคะ ของอุภาเพลินเด้อพี่น้องเด้อ พ้อกันใหม่นะคะ คลิปหน้านะคะ เหตุด่วนเหตุร้ายแจ้ง 191 คนเจ็บคนป่วย 1669 ไฟไหม้ ไฟฟ้าลัดวงจร ไฟลามทุ่งนะคะ 199 หรือสำหรับแจ้งเหตุ 191 นะคะ เดี๋ยวนี้บ่ให้เผานะคะ เขาบ่ให้เผาแล้วนะคะ หญ้ายุง โอ้ หญ้า ต้นไม้ต่างๆ นะคะ ขยะบ่ให้เผาเด้อพี่น้องเด้อนะคะ เพราะว่ามันจะเกิดเป็นมลพิษทางอากาศนะคะ เพราะฉะนั้นจะเกิดฝุ่นละอองนะคะ บ่เผานะคะ เดี๋ยวสิได้เอิ้นหยังก่อ 191 191 หรือ 199 นะ ถ้าเผาไปแล้วนะคะ เทื่อมันลามนะคะ พ้อกันใหม่คลิปหน้า บ๊ายบาย